హలో గాయ్స్, వెల్కమ్ టు హైఫై టెక్. ఈ రోజు మనమైతే లాజిటెక్ G213 కీబోర్డ్ని అయితే అన్బాక్స్ చేయబోతున్నాం. ఇంకా లైట్ చేయకుండా స్టార్ట్ చేసేద్దాం. గైస్, మనకు బాక్స్ మీద అయితే మోడల్ నెంబర్ అవుతుంది G213. అలాగే మనకు బ్యాక్ సైడ్ చూసుకున్నట్లయితే కొన్ని ఫీచర్స్ అయితే మెన్షన్ చేశారు. మనకి ఇది వాటర్ ప్రూఫ్ తో వస్తుంది. అలాగే మనకు బ్యాక్ లైట్ RGB అయితే ఉంటుంది. అలాగే మనకి ఇందులో మెయిన్ గా ప్రైస్ చూసుకున్నట్లయితే బాక్స్ మీద మనకు వచ్చేసి 4,995 రూపీస్ అయితే మెన్షన్ చేశారు. కానీ ఆ ప్రైస్ అయితే ఉండదు గైస్. మనకు నేను వచ్చేసి ఇది 3,295 రూపీస్కి అయితే పర్చేస్ చేశాను సేల్స్ ఉన్నప్పుడు. ప్రజెంట్ ప్రైస్ వచ్చేసి 4,200 4,300 ఏమో ఉంది మనకు ప్రైస్ అయితే. ఇది మనకు వాటర్ ప్రూఫ్తో వస్తుంది. అంటే మనకు బై మిస్టేక్లో వాటర్ పడ్డా ఏమీ కాదు, లేకపోతే డైరెక్ట్గా నీరుతో సాన్ చేపిస్తే కష్టం అనమాట. ఓన్లీ వాటర్ ప్రూఫ్ అంటే ఏదైనా లైట్ వాటర్ పడ్డా మనకు డ్యామేజ్ అయితే అవ్వదు. ఓకే, ఇంకా మనమైతే అన్బాక్స్ చేద్దాం. సీల్ అయితే బ్రేక్ చేసేద్దాం పదండి. ఏ గాయస్, ఇక్కడ చూడొచ్చు కీబోర్డ్ ఫస్ట్ లుక్ అనమాట. చాలా ప్రీమియంగా ఉంటాయి కీబోర్డ్స్ అయితే. అంటే చూడడానికి మనకు లుక్ వైజ్ కానివ్వండి టోటలీ సూపర్ అయితే ఉంటుంది లాజిటెక్ బ్రాండ్లో. ఇంకా చాలా బ్రాండ్స్ ఉన్నాయి, కానీ లాజిటెక్ ఎందుకు ప్రిఫర్ చేశానంటే లుక్ వైజ్ సూపర్ ఉంటుంది. లేకపోతే నేను కోర్సర్ కీబోర్డ్ తీసుకుందాం అనుకున్నాను, కానీ ఎందుకో లుక్ వైజ్గా నాకు అదంత అనిపించలేదు. అందుకోసం మళ్ళీ లాజిటెక్ అయితే వచ్చేసాను నేనైతే. ఓకే, అలాగే ఇక్కడ కింద చూసుకున్నట్టయితే మనకు యూజర్ మాన్యువల్, అలాగే వారంటీ కార్డ్, ఒక చిన్న స్టిక్కర్ అయితే వచ్చింది జీ లోగోతో, లాజిటెక్ జీ. ఫైనల్గా కవర్ నుంచి విముక్తురాలైంది మన కీబోర్డ్ అయితే. ఇప్పుడు స్వచ్ఛమైన గాలి పీల్చుకుని, ఎన్ని రోజులు కవర్ గాలి పీల్చుకొని బాక్స్లో మగ్గిపోయింటారు పాపం. ఓకే గైస్, ఇక్కడ చూసి మనకు ఓవరాల్ లుక్ అయితే మన కీబోర్డ్ది. ఇందులో కీస్ మాత్రం చాలా చాలా స్మూత్గా అయితే ఉన్నాయి గైస్. అంటే మనకు ఫస్ట్ ఎక్స్పీరియన్స్ ది బెస్ట్ ఎక్స్పీరియన్స్ అనమాట. అంటే ఎందుకంటే నేను ఎన్ని రోజులు మనకు రెడ్ గేర్ కీబోర్డ్ అయితే యూజ్ చేసేవాడిని, దాంతో కంపేర్ చేస్తే మాత్రం చాలా స్మూత్గా ఉంది ప్రెస్సింగ్. ఎందుకంటే ఎన్ని రోజులు దాదాపు నేను ఒక 3 years ఏమో వాడాను ఆ రెడ్ గేర్ కీబోర్డ్ని అయితే. దాంతో కంపేర్ చేస్తే మాత్రం చాలా చాలా డిఫరెంట్ అయితే అనిపిస్తుంది నాకు ఈ కీబోర్డ్కి ఆ కీబోర్డ్కి. బ్రాండ్స్లో ఇదే మనకు అడ్వాంటేజ్ గైస్. చాలా చాలా ప్రీమియంగా అయితే ఉంటాయి. బిల్ క్వాలిటీ కానివ్వచ్చు, కీస్ కానివ్వచ్చు, అన్ని చాలా అడ్జస్ట్మెంట్ కానీ అన్ని సూపర్గా అవుతుంటాయి. మనకు రెడ్ గేర్ కీబోర్డ్ ఏంటంటే మనకు కొంచెం కీబోర్డ్ని ఊపితే సౌండ్స్ అయితే వచ్చేది, కీ అటు ఇటు కొంచెం ఊగేవి కీస్. ఇందులో అటువంటి ప్రాబ్లం అయితే లేదు. అలాగే మనకి ఇందులో బ్యాక్ సైడ్ చూసుకున్నట్టయితే హైట్ అడ్జస్ట్మెంట్ అయితే ఉంది. చూడొచ్చు, మీరు హైట్ కావాలంటే అడ్జస్ట్ చేసుకోవచ్చు. అలాగే కింద మీకు రబ్బర్ గ్రిప్స్ అయితే కనిపిస్తున్నాయి కదా. అంటే మనకు కీబోర్డ్ అటు ఇటు టెల్ట్ అవ్వకుండా మూవ్ అవ్వకుండా అయితే ఉన్నాయి మనకు రబ్బర్ గ్రిప్స్ అయితే. ఫ్రంట్ సైడ్ చూసుకున్నట్టయితే మనకు కింద హ్యాండ్ రెస్ట్ అయితే ఉంది. అలాగే మనకు కేబుల్ గైస్, మెయిన్గా ఏంటంటే మనకు కేబుల్ చాలా ఇంపార్టెంట్. మనం కేబుల్ అంటే మూవ్ చేస్తుంటాం అటు ఇటు. మనకి ఇదైతే బ్రేడెడ్ కేబుల్తో వస్తుంది కాబట్టి మనకు ఎటువంటి ప్రాబ్లం అయితే ఉండదు. ఓకే, మనం కీబోర్డ్ అయితే ఒకసారి పీసీకి అయితే కనెక్ట్ చేద్దాం గైస్. మనకు RGB ఎలా ఉందో చూద్దాం మనం ఒకసారి. బ్యాక్ లైట్ RGB బ్రైట్గా ఉందా లేకపోతే లోగా ఉందో చూద్దాం ఒకసారి. చలో, ఓకే, మనకు కీబోర్డ్ RGB లైట్ అయితే అంత హెవీగా అయితే అనిపించకపోవచ్చు మీకు, కానీ ఎందుకంటే ఇప్పుడు లైట్లు ఉన్నాయి, 3 లైట్స్ అయితే నేను వేసాను కాబట్టి మీకు అంత అనిపించదు. ఒకసారి నేను లైట్స్ ఆఫ్ చేసి చూపిస్తాను మీకైతే. ఇప్పుడు చూసి మనకు కొంచెం క్లియర్గా అయితే కనిపిస్తుంది. ఎందుకంటే మనకి ఇది మెయిన్గా తీసుకోవడానికి రీజన్ ఏంటంటే టోటల్ కీ చుట్టూ రాకుండా కీ మాత్రమే వస్తుంది RGB. కొన్ని కీబోర్డ్స్లో ఏంటంటే మనకు కీ కింద కూడా మొత్తం RGB అయితే ఉంటుంది. మనకి ఇందులో అయితే అలా లేదు. నాకు ఇది చాలా బాగా అనిపించింది. ఎందుకంటే కీబోర్డ్ మొత్తం రావడం కన్నా కీ ఒక్కదానికి వస్తేనే చాలా బాగుంటుంది. నా ఉద్దేశం అది, నాకైతే అలా నచ్చుతుంది. ఓకే, ఒకసారి లైట్స్ అన్ని ఆఫ్ చేస్తున్నాను నేనైతే. చూద్దాం ఇంతకు మీకు ఏ విధంగా కనిపిస్తుందో నైట్ టైంలో. ఇంకా వెళ్తుంది ఎందుకంటే మనకు కిటికీ పక్కన సన్లైట్ అయితే వస్తుంది మనకు, కాబట్టి అంత డీటెయిల్గా అయితే ఉండదు మీకు. ఓకే, చూడొచ్చు గైస్, మనకైతే ఎటువంటి ప్రాబ్లం అయితే ఉండదు. కీ ప్రెస్సింగ్లో నైట్ టైంలో కూడా మీరు చీకటి కూడా యూజ్ చేసుకోవచ్చు, చాలా బాగుంటుంది. మనకు కావాలంటే మీరు ఇంప్రూవ్ చేసుకోవచ్చు. అంటే లైటింగ్ కూడా బ్రైట్నెస్ పెంచుకోవచ్చు. మీరు ఒకవేళ లాజిటెక్ హబ్ సాఫ్ట్వేర్ అయితే ఇన్స్టాల్ చేసుకుంటే మీరు టోటల్ కస్టమైజేషన్ చేసుకోవచ్చు. కలర్స్ కానివ్వచ్చు, అన్ని టోటల్ మీరు అయితే కస్టమైజేషన్ చేసుకోవచ్చు. ఇందులో ఆ ఫీచర్ కూడా ఉంది మనకు. అలాగే ఇందులో అక్కడ మీరు ఇక్కడ క్రీ చూడొచ్చు. మనకు లైటింగ్కి పక్కన మనకు డెడికేటెడ్ ఒక బటన్ అయితే ఉంది, గేమింగ్ మోడ్ అనమాట. ఆ మోడ్ ఆన్ చేసుకుంటే మనకు గేమింగ్లో బై మిస్టేక్లో మనం విండోస్కి కానివ్వండి, ఆల్ట్ కంట్రోల్ కానివ్వండి, ఇవి ప్రెస్ చేసినా అని వర్క్ చేయవన్నమాట. కాబట్టి గేమింగ్ మోడ్కి మాత్రం మీరు గేమింగ్కి అయితే పర్ఫెక్ట్ సూట్ అవుతుంది కీబోర్డ్ అయితే. గేమింగ్ మోడ్ ఆన్ చేసుకున్నప్పుడు మీరు ఒకవేళ బై మిస్టేక్లో విండోస్కి ప్రెస్ చేసినామని అది యాక్టివేట్ అయితే అవ్వదు. మనకి ఇందులో కీస్ చూసుకుంటే మనకు మల్టీమీడియా కీస్ ఉన్నాయి, అలాగే మనకు వాల్యూమ్ అప్ అండ్ డౌన్ కీస్ ఉన్నాయి, అలాగే మైక్ బటన్ కూడా ఉంది డెడికేట్గా. అంటే మీరు ఒకవేళ మైక్ని మ్యూట్ చేసుకున్నా మ్యూట్ చేసుకోవచ్చు.
కీస్ మాత్రం సూపర్ ఉన్నాయి గైస్. మనకు అంటే అప్పుడే లుక్ మనకు తెలిసిపోతుంది. ఆల్రెడీ నేను పాత కీబోర్డ్స్ వాడాను రెడ్ గేర్వి, దానికి దీన్ని కంపేర్ చేస్తే చాలా డిఫరెంట్ అవుతుంది. కీ ప్రెస్సింగ్ అంటే మనకు ప్రెస్ చేసినప్పుడు ఆ స్మూత్నెస్ కానివ్వండి అప్పుడు ఈజీ కనిపెట్టచ్చు అనమాట. మామూలుగా అంటే ఒక కీబోర్డ్ని ఎక్కువ రోజులు వాడితే ఆటోమేటిక్గా మనం ఆ కీబోర్డ్ ఏంటి ఏం కదా మనకు ఒక టోటల్ ఒక ఐడియా అయితే వస్తుంది. గైస్ మనం ఫైనల్గా ఓవరాల్ లుక్ చూసుకున్నా కానీ కీస్ అలాగే RGB లైటింగ్ అలాగే మనకు హ్యాండ్ రెస్ట్ కూడా చాలా సూపర్గా అవుతుంది. మనకు స్కిడ్ అవ్వట్లేదు హ్యాండ్ రెస్ట్ కూడా. అంటే చెప్తలు పడితే స్కిడ్ అవ్వచ్చేమో కానీ నార్మల్గా అయితే కొంచెం రబ్బర్ ఫినిష్ అయితే ఉంది, కొంచెం స్మూత్గానే ఉంది మనకు హ్యాండ్ రెస్ట్ కూడా. ఓవరాల్గా అయితే నాకైతే కీబోర్డ్ సూపర్గా నచ్చింది గైస్. మీరు ఒకవేళ కొనాలనుకుంటే మీకు డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేస్తాను. ఒకవేళ మీరు ఇంట్రెస్ట్ ఉన్నట్టయితే బై చేయండి. ఓకే గైస్, ఈ వీడియోలో ఇంతే. మీకు వీడియో నచ్చండి దయచేసి లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఓకే గైస్, మనం నెక్స్ట్ వీడియోలో కలుద్దాం. I see you guys. I will catch you in the next one. Jai Hind, Jai Satwardhan. Stay home, stay safe. Bye bye guys, and thank you so much for watching.